子曰：朝闻道，夕死可矣。子曰：是至于道，而耻恶衣恶食者，未足与义也。子曰：君子之于天下也，无敌也，无莫也，义之与义。子曰：君子怀德，小人怀土；君子怀行，小人怀惠。子曰：访于利而行，多怨。子曰：能以礼让为国乎？何有？不能以礼让为国，如礼何？子曰：不患无位，患所以立；不患莫己知，求为可知也。子曰：深乎吾道亦以贯之。曾子曰：为。子出，门人问曰：何谓也？曾子曰：夫子之道，忠恕而已矣。子曰：君子喻于义，小人喻于利。子曰：见贤思齐焉，见不贤而内自省也。子曰：是父母积谏，谏之不从，有敬不为，劳而无怨。